안녕하세요. 호흡기 알레르기 내과 의사입니다. 감기인 줄 알았는데 한 달째 기침이 멈추지 않아요. 혹시 여러분도 이런 경험 있으신가요? 기침은 누구나 겪는 흔한 증상이지만 2주 이상 오래 지속되는 기침은 단순히 넘길 문제가 아니에요. 오래 지속되는 기침으로 병원을 찾는 환자들이 늘고 있는 요즘, 오늘은 기침이 오래갈 때 의심해야 할 질환들 간단히 알려드릴게요. 먼저 기침을 기간별로 나눠볼게요. 급성 기침은 3주 미만이에요. 대부분 감기, 독감, 급성 기관지염이 원인이죠. 아급성 기침은 3주에서 8주예요. 감염 후 증상이 지속되거나 기침형 천식 초기일 수 있어요. 만성 기침은 8주 이상 지속되는 기침이에요. 이때는 기침형 천식, 상기도 기침 증후군, 호상구성 기관지염 등 다양한 원인이 숨어 있을 수 있답니다. 이 지역에서도 3주 이상 지속되는 기침으로 병원을 찾는 경우가 정말 많아요. 2주에서 3주 이상 기침이 계속된다면 단순 감기가 아니라 다른 질병의 초기 신호일 수 있어요. 그럼 기침이 오래갈 때 어떤 질환들을 의심해야 할까요? 첫 번째, 상기도 기침 증후군이에요. 코 뒤로 콧물이 넘어가면서 목을 자극해서 기침이 나요. 알레르기, 비염, 축농증과 함께 나타나기도 하고 가래 없는 마른 기침과 목 이물감이 특징이에요. 두 번째, 기침형 천식입니다. 대표적인 마른 기침 질환이에요. 특히 밤에 기침이 심해지거나 운동 후에 더 심해진다면 의심해보세요. 쌕쌕거림 없이 기침만 나타나기도 해요. 세 번째, 위식도 역류 질환이에요. 신물이 올라오거나 속쓰림과 함께 기침이 지속돼요. 특히 식사 후나 누웠을 때 기침이 심해진다면 이 질환을 의심해보세요. 소화기 질환이지만 호흡기 증상으로도 나타날 수 있어요. 네 번째, 호상구성 기관지염입니다. 감염이 없어도 기도에 예민한 염증 상태가 지속됩니다. 기도의 염증 상태 확인을 위해 객당 검사나 호기산화 질소 검사가 필요해요. 나중에 천식으로 진행되는 경우도 있어요. 다섯 번째, 만성 기관지염이나 기관지 확장증이에요. 흡연자에게 흔한 질환이고 가래가 동반된 기침이 특징이에요. 아침에 기침이 심하거나 숨이 차다면 검사가 꼭 필요해요. 여섯 번째, 폐렴이나 결핵입니다. 고열, 가슴 통증, 피 섞인 가래, 체중 감소가 함께 나타나면, 특히 노인분들이나 면역이 약한 분들은 조기 진단이 정말 중요해요. 이런 증상이 있다면 호흡기 알레르기 내과에 꼭 방문하세요. 기침이 2주에서 3주 이상 지속될 때, 야간 기침, 호흡곤란, 가슴 통증이 함께 나타날 때, 기침할 때 피가 섞인 가래가 나올 때, 알레르기 질환, 천식, 만성 폐질환 병력이 있으신 분들, 오래된 기침은 몸이 보내는 중요한 경고 신호예요. 생활 습관으로도 기침 완화에 도움이 돼요. 실내 습도 40에서 60% 유지하시고, 자극적인 음식, 카페인, 탄산 음료는 피하세요. 하루 6에서 8잔 이상 충분한 수분 섭취하시고, 외출할 때는 KF94 마스크로 먼지 차단하세요. 금연은 필수입니다. 봄, 가을 미세먼지와 알레르기 원인이 많아서 호흡기 건강 관리를 더욱 철저히 하셔야 해요. 정리해 보겠습니다. 기침이 길어지면 방치하지 마세요. 기침이 오래되면 불편함뿐만 아니라 병을 키우는 원인이 됩니다. 단순 감기라고 생각하고 넘기지 마시고 기침의 원인을 정확히 파악하고 조기에 치료하는 것이 가장 중요해요. 만성 기침 전문가인 호흡기 알레르기 내과 전문 의사를 찾아 진료받아보세요. 건강한 호흡, 편안한 일상을 되찾으실 수 있습니다. 지금 바로 확인해 보세요.